สวัสดีท่านผู้ชม มื้อนี้ผู้ข้าปานทองคำผสม มื้อนี้พามาเที่ยวถ้ำเที่ยวเหวพี่น้อง นี่คือถ้ำบ้านม่วงคำ ตำบลนาตาล หม่องนี้คือถ้ำผาเผิ้งได้ ตำนานลุงป๊อก มาหายแล้วนี่เป็นเวลา 2 มื้อ 2 คืนได้ ลุงป๊อก บ้านม่วงคำ ตำบลนาตาลได้ เพิ่นมาใส่เบ็ดทางด้านหน้านี่แหละ มาใส่เบ็ดอยู่เวนาโศกนาโซนี่แหละ แล้วก็มีคนงามๆได้ มาชวนเพิ่นไป เพิ่นเอา เพิ่นก็มาในบริเวณด้านนี้แหละนี่ เลาะเข้าไปถ้ำแล้วก็เป็นบ้านเป็นเมืองได้ อันลุงป๊อกเว้าให้ฟังได้ ผู้ข้าออกคลิปผู้ข้าสองสามเทื่อลุงป๊อก ที่เรามาเมืองบด บริเวณผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยนี่ มื้อนี้ผู้ข้าปานคำผสม พาอันแม่ชีมาจากผู้ใด มาแต่วัดหินตาดพี่น้อง เพิ่นอยากมาเที่ยวมาชมวัดถ้ำผาเผิ้งได้ ผู้ข้านี่มาประจำหม่องนี้ฮะ ก็เลยมื้อนี้ได้มีโอกาสพากันมา แล้วก็ตากล้องก็คือโยมเติมได้เป็นตากล้องให้ปานทองคำผสมมื้อนี้ เพิ่นถ่ายกล้องอย่างเดียวเนาะ ผู้ข้าก็เว้าอย่างเดียวว่าง่าย นี่คือสถานที่เมืองบดเมืองแลของไทบ้านม่วงคำ ตำบลนาตาลแหละ หม่องนี้ก็เป็นถ้ำได้นี่ หม่องนี้สิเป็นถ้ำได้ แล้วตากล้องย่างพี่เลย ย่างพี่เลย นี่แหละคือเป็นถ้ำเลย นี่ถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลเลยนี่ ข้างในเป็นถ้ำเข้าไปได้ นี่ เป็นหม่องที่ปฏิบัติธรรมคักที่สุดพี่น้อง ในบ้านม่วงคำ ตำบลนาตาล และก็หม่องนี้ก็ยาคูเพิ่นเว้า ตอนเช้ามาลิงหลายได้ ลิงหางยาวสิหลายได้ อยู่บริเวณถ้ำพระ บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย แม่นไผอยากมาเที่ยวมาชมก็คักพี่น้องหม่องนี้ เพราะว่าเป็นธรรมชาติได้ ธรรมชาติสร้างมาได้ เป็นไปได้เนาะ อยากให้เขาเจ้าสร้างผาน้ำล้นบริเวณท่าแพ บ้านม่วงคำ หรือหม่องพญาเต่างอยหินนะ สร้างผาน้ำล้นแบบอย่างของกกดูกกกปลาซิว เป็นสถานที่ท่องเที่ยว แต่ละคักพี่น้องนี่ นี่แหละคือถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาล ล่องเฮือล่องแพ แล้วสิมีสะพานสลิงได้ แล้วขึ้นมากราบมาไหว้พระวัดถ้ำผาเผิ้งนี่ แต่ละคักพี่น้อง ใดๆก็ขอกล่าวคำว่าสวัสดีไว้ส่ำนี้ กล่าวคำว่าสวัสดีครับ